দূরো, ইবায়দি দিয়া যাইতাম, আখতা যদি বন্ধু দেখিলায়, হউ দেখিয়ার হে, যাইগি বা খলে খলে দেখার আগে। ও বন্ধু, ও বন্ধু, ওবা আও চাইন বা, ওবা আও, ই রইদর মাঝে ইবা কই যাইতায় বা? মাতিস না রে বন্ধু, একটা কাম আছে, ওটার লাগি যাইয়ার। দূরো, ই রইদর মাঝে কিতার আবার কাম? ও একবার তো আমার দোকান খানো আও রে বা, একটা কাম আছে। আচ্ছা রে বা, পরে আইমু। দূরো, পরে আইতা কিতা লাগি? ওবা আও তুমি, ওবা আও, একটা ঠান্ডা খাও রে ভাই, ওবা আও। তুমি রে বা বন্ধু, ই রইদর মাঝে কাম করি একবারে হুকাই গেছো নু। কিচ্ছু খাইয়া যাইবা বও। না রে বা, কিচ্ছু খাইতাম না, হিদিনও তোর লস অইছে। দূর, ইতা আবার লস ধরা যায় না, বও রে বা তুমি, বও, আমি ঠান্ডা একটা লইয়া দিয়ার, খাও গু বইয়া। বুঝলাম না রে বা, আর কত খাইতাম মানষর। ধরো বন্ধু, ওগু ভাঙ্গিয়া খাও, জানরে একটু আরাম দেও। আচ্ছা ও বন্ধু, হি সাইড কিতা করলা রে বা? কোন সাইড বেটা? হউ যে কইছলায় রে বা, তুমার হালির ব্যাপারে, বিয়া দিলাইছলায় না কিতা? ওহো, ও কথা নি, আমি এবউ তুকাইয়ার রে বা। মনে মনে এগু দামান তুকাইয়ার যে বাটে ব্যবসা উবসা করে, ব্যবসায়ী দেখিয়া তো দিলাইমু। বুঝলাম না বন্ধু, গিয়ে কিতা খিয়াল উয়াল করের না নি? আমি যে বিয়া উয়া করলাম না, এখনো দেখি হে কিচ্ছু মাতে না। আচ্ছা ও বন্ধু, তুমার হালির লাগি কি জাত দামান তুকাইরায়? আসলে আমি ওলা এগু মানুষ তুকাইয়ার যে বাটে দেশর মাঝে ভুসি মালর ব্যবসায়ী অইতো। আর বিদেশি থাকি অনেক মাত আয় রে বা, আমি বিদেশ দিরাম না। অখন যারে বাইরা বানাইমু, হে যদি বিদেশ থাকে, তে আমি বাজারো থাকলে ওটা চা কে খাওয়াইবো। বুঝছত নি বেটা? ও বন্ধু, ইখান তো বালা কথা। বিদেশি থাকি যেছা ব্যবসায়ী ডাইন বায় চাইয়া দিলাও, বালা অইবো। আরো খান কথা, হালিরে দূরই যেছা খানো বিয়া দিলে, তুমি গেলে কত টেকা খরচ লাগবো চিন্তা কররায় নি তো? অয়, অয়, মনর মতন এখান কথা কইছত রে ভাই। আরো খান কথা, হিদিন আইছে বিয়ার মাত এখান আমেরিকাত থাকিয়া। ও হউর বাড়ি থাকি তারা কইলা, তে অনো দিতা নি, ও আমি না করলাম রে ভাই। কেনে বাইরা বানাইমু আর হে বেটা থাকবো আমেরিকাত। আখতা আমার 10-20 টেকার দরকার। ওই যে তুই কান্দাতু আছলে একটা টাইগার খাওয়াইলে আমারে। বাজারো আইলে তো সবসময় টেকা লগে থাকে না। আর আমি তো বড় বাইরা, আমার পকেটো তো সবসময় টেকা থাকার কথা নায়। ওটার লাগি রে ভাই, আমি ই বিয়াত রাজি অইছি না। কইছি, ভুসি মালর ব্যবসা যে করবো, তারটাই আমি দিলাইমু আমার হালি। ও তো বন্ধু, তুই বুদ্ধির মতো একটা কাম কর। ওবা বন্ধু, অখন আমার কথা হুনো। বিয়া শাদি কইছো, ভুসি মালর ব্যবসায়ী যেছা টাইন দিতায়, বা বিদেশি কেউরে টাইন দিতায় না কইছো। ঠিক আছে, বালা কথা। তুমার তো চউখ আছে, ডাইন বায় চাইলে তো তুমি দামান পাইবায়। একটু মনোযোগ দিয়া সুন্দর করি চাইয়া দেখো, দামান তুমি পাইলিবায়। আমার একটা বিশ্বাস আছে। আর একটা লইয়া অত চিন্তা করার দরকার না, বুঝছো নি বন্ধু? অয় রে ভাই, কইলজা ছিড়িয়া এক কথা কইছত। আমার চউখে কিতার লাগি খালি ফালায়। আমি তো আর চউখ মিলিয়া কিচ্ছু দেখি না। ও বেটা বন্ধু, তুই কিতা বিয়া করিলিছত নি? আর মাতিস না রে বন্ধু, কইছলাম বিয়া করতাম না, বাড়ি থাকি খুব চাপ দিরা, অখন কইরা বিয়া করাউ লাগবো। অখন ক চাইন রে বন্ধু, কিতা করতাম আমি? ও বন্ধু হুনো, বউত জাগা থাকি বিয়ার মাত আইছে, কিন্তু আমি রাজি অইছি না। কেনে জানো নি? আমার খিয়াল অইলো, আমার বন্ধুইন্তে বিয়া উয়া করলে, তারার কতগু হালি থাকলে, ওতা কতগু বিয়া, আর নাইলে এলাকার ভিতরে বালা ফুড়ি কতগু পাইলে, ওগু বিয়া করিলতাম, ওগু আমার মনে মনে বন্ধু, বুঝছো তুমি? আচ্ছা, সমস্যা নাই, আমি বুঝছি তুমার কথা। ও, আরো খান কথা রে বা বন্ধু, আসলে চউখ আমি আটাইতে পারতাম না, অখন আমি চউখ আটাইয়া পাইলিছি। সমস্যাটা অইলো অনো, তুইও কইরে বিয়া করছত না, তে তুই এক কাম করিস, আমার হালি ওগু তুই নিবে গিয়া। তোর বাড়ি থাকি কয়জন গার্জিয়ান পাঠাই দিস আমার বাড়িত, তো আমি লইয়া যাইমুগি তারারে আমার হউর বাড়ি। আসলে মেইন কথা অইলো, আমি বাজারো আই সব সময়, আইয়া তোর চলাফিরা দেখছি, তুই আমারে হিদিনও দিলাইছত বিস্কুট কতখান। তো আসলে ইতা দেওয়া দেওয়ি ঠিক নায় রে বা। অখন আর ইতা কুনু চিন্তা করা লাগতো না, তুই আমার বাড়িত পাঠাই দিস কালকে গার্জিয়ান, তো আমি একলগে মাতিয়া তোর কাবার দিয়া দিলাইমু। আর আরোখান কথা, আইজ থাকি কুনাখানো কইনা উইনা তুকাইস না। আইজ থাকি তুই আমার বন্ধু নায়, আইজ থাকি তুই আমার বাইরা। যা, আমি তোরে বাইরা ডাকায় তুই যে খুশি অইছত, তোর মনর আশা আমি ফুরাইয়া দিমুনে। তে আত মিলাও বন্ধু। বন্ধু নায় বেটা, বাইরা কইস। ও বুঝছি, বাইরা, বাইরা, ঠিক আছে। আইজ থাকি কুনু বায় কইনা উইনা দেখতাম না। আতখান ছাড়ো তে, সে খুশির ঠেলায় নু আত মুড়ামাড়ি ভাঙিলিবায়। আচ্ছা বন্ধু, আমি আই। আচ্ছা, উবা রে বা, খালি যাইতা কিতার লাগি, কিচ্ছু লইয়া যাও। না রে বা, আইজ আবার ইতা কিতার লাগি দেস? দূর, ইতা কুন্তা না রে বা, একটু কষ্ট করি নেওগি রে বা। আর আউটা নেও লগে, উবা, উবা, ওগু নেও। দূর, ইগু নিতাম কিলা বে? দূর, ওগুলা বা লকটাইয়া লইয়া যাওগি, সুন্দর লাগবো, যাওগি রে বা। একটু কষ্ট দিলিয়ার তুমারে, যাও রে বা ভাই। যাই হোক বন্ধু, আইজ আমার কষ্টটা বুঝছে। বউত জাগাত কইনা তুকাইছি, কইনা তো পাইলাম না। যাক, বন্ধুর হালি ওগু বিয়া করিলিমু। কথায় আছে না নি, থাকক জি বুড়া অইয়া, দামান আইবো ঠাকুর অইয়া। আর আগর মানষর মুখো হুনতাম, এক কইনা তুকানিত গিয়া এক বিয়ার খরচ বহন করা লাগে। আসলে ইটা সত্যিউ। বাপ রে বাপ, কি এক কপাল খুলছে আমার। হালি এগুতা নাই, নিজেও বিয়া করছি না এবো, হে হালি নিতো আমার। সারা দোকান দিলার আমার নামে। আইজকালকুর ফুয়াইন বিয়া করতা করি পাগল অইগেছে।